สวัสดีจ้า มื้อนี้ก็เริ่มต้นมาถึงบ้านก็เมนูของเฮาก็สิเป็นแฮมเบอร์เกอร์ค่ะ แฮมเบอร์เกอร์ก็จะเป็นอาหารของสามีจ้ะ มาเริ่มต้นกันหั่นหอมค่ะ หอมก็สิเป็นหอมหัวใหญ่ค่ะ หั่นหอมของ มื้อนี้เฮาก็สิเป็นแฮมเบอร์เกอร์เนื้อจ้ะ อันนี้ก็สิเป็นแฮมค่ะ แฮมกระป๋อง เพราะว่าตัวนี้เฮาก็สิมาผสมกันค่ะ มันก็สิอยู่ลักษณะเฮาก็มาปาด ปาดเป็นลูกเต๋าค่ะ เอาผสมกันกับเนื้อแฮมเบอร์เกอร์ที่เฮาสิเฮ็ดจ้ะ นี่ล่ะค่ะ หั่นเป็นอันน้อยๆ เป็นลูกเต๋าค่ะ ก็สิเป็นประมาณนี้จ้ะ หั่นแล้ว แล้วเฮาก็เอาทั้งเบิดที่เฮาหั่นมาแล้วก็มาใส่กะละมังเนื้อของเฮาจ้ะ กะละมังเนื้อของเฮาก็สิเป็นเนื้อบดค่ะ เนื้อบดที่ว่าเขาเฮ็ดบดมาแล้วค่ะ เป็นบดแบบละเอียดจ้ะ นี่ล่ะค่ะ เฮาก็สิเป็นหั่นเป็นลูกเต๋า หลังจากนั้นเฮาก็สิมาเริ่มปรุงกันเลยจ้ะ อันนี้ก็สิเป็นคนอร์ มีคนอร์ค่ะ แล้วก็มีซอสฝาเขียว แล้วก็ซีอิ๊ว แล้วก็ซอสหอยจ้ะ ตัวนี้ก็จะเป็นซอสหอย แต่ว่าผงชูรสจะบ่ใส่จ้ะ เพราะว่าใส่คนอร์แล้ว อันนี้สิเป็นเครื่องปรุงฝรั่งค่ะ นี่ล่ะค่ะ เฮาก็สิมีประมาณนี้จ้ะ แล้วก็จะมีพริกไทยค่ะ ขาดบ่ได้ก็สิเป็นพริกไทยค่ะ เพราะว่าทางอเมริกันเขาเจ้าสิมักแบบนี้ค่ะ มักใส่พริกไทยทุกอย่าง อันนี้สิเป็นแป้งข้าวโพดจ้ะ ผสมให้มันมีความหนืดจักนิดนึง เวลาเฮาปั้นมันก็จั่งสิปั้นง่ายค่ะ บ่แตก เฮาก็เอาแฮมที่เฮาหั่นค่ะ เป็นลูกเต๋า เอามาผสมกันค่ะ ผสมกันแบบนี้ แต่ว่ารอบนี้เฮาก็สิใส่หอมค่ะ ต้นหอมนี่ล่ะค่ะ ที่เฮาซอยไว้เป็นต้นหอมจากสวนจ้ะ เอามาผสมกันเป็นแฮมเบอร์เกอร์แบบแฮนด์เมดจ้ะ อยากกินแบบใด อยากใส่อิหยังก็ใส่ลงไปจ้ะ ประมาณนี้ นี่ล่ะค่ะ หน้าตาแฮมเบอร์เกอร์ของเฮาก็สิประมาณนี้ค่ะ เฮาก็ทอดพอได้ที่ เฮาก็มากลับด้านค่ะ แล้วเฮาก็ใส่ด้วยชีสค่ะ ชีสอันนี้สิเป็นชีสปกหนาค่ะ เป็นแฮมเบอร์เกอร์ นี่ล่ะค่ะ อาหารง่ายๆ ค่ะ สไตล์ทำเอง อยากทำแบบไหนก็ทำจ้ะ ดัดแปลง นี่ล่ะค่ะ เฮาก็สิได้สองคาบค่ะ เพราะว่าเราสิกินคาบละสองก้อน นี่ล่ะค่ะ ก็สิใส่ถ้วย ใส่จานมาค่ะ ก็สิเป็นขั้นตอนการเฮ็ดเฟรนช์ฟรายค่ะ นี่สิเป็นมันฝรั่ง มันฝรั่งเฮาซื้อมาก็คือเอามาทอดค่ะ เฮ็ดเป็นเฟรนช์ฟรายสด นี่ล่ะค่ะ หั่นเป็นตามใจเฮาเลยค่ะ เฮาสิเอาเป็นแบบใด อันนี้จะเป็นขั้นตอนการเฮ็ดซอสค่ะ ซอสก็สิเป็นเกรวี่ค่ะ ก็สิเป็นแบบนี้ เฮาก็เอาน้ำใส่ลงไปค่ะ แล้วเฮาก็เอาแป้งข้าวโพดใส่ลงไป เครื่องของเฮาก็สิมีคนอร์นิดนึงค่ะ แล้วก็สิเป็นผงคล้ายๆ ว่าเป็นผงที่ว่ารสไก่อะค่ะ เฮาก็เฮ็ดเป็นซอสเกรวี่ของเฮา นี่ค่ะ หน้าตาพอใช้ได้บ่จ้า มากินข้าวนำกันจ้า